ఓకే అదమని డబ్బులు అడిగాను నేను. వాడిని అప్పు అడగలేదు. నాకు ఇవ్వాల్సిన డబ్బులు అడిగితే ఎంత లేదు, నువ్వు లింక్ పెట్టు, లింక్లో వేసేస్తానన్నాడు. లింక్ లేదు, తొక్కలేదు. ఇచ్చుకున్నప్పుడే హ్యాపీగా ఇచ్చుకుంటారు, ఇవ్వాల్సినప్పుడు మాత్రము ఎన్ని తిప్పలు పెడతారో. ఇచ్చినప్పుడేమో నేను దేవతని, ఇచ్చేటప్పుడేమో నేను రాక్షసుని. ఎలా పడితే అలా ఉన్నారమ్మా జనాలు. చచ్చిపోయి హాస్పిటల్లో ఉన్నా సరే కూడా డబ్బులు ఎట్టుకొచ్చి ఇవ్వలేకపోయాడు ఎదవ. వాడికి ఒంట్లో బాగాలేదంటే ఎందుకులే, అసలే ఎవ్వరికి కూడా జాలి అన్నది చూపించకూడదు ఫ్రెండ్స్. చచ్చిపోవాలని వదిలేయటమే.